ފެނިވަޑައިގަންނަވަނީ ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރުގެ ޝަރަފްގެ ހިނގާލުން. ލަޝްކަރުގެ ކޮމާންޑަރަކީ ލެފްޓިނެންޓް ކާނަލް އަޙްމަދު ނަޝީދު. ޑެޕިއުޓީ ކޮމާންޑަރަކީ މޭޖަރ އަޙްމަދު ނަވީން ޒުބޭރު. ބޭންޑް މާސްޓަރަކީ ލެފްޓިނެންޓް މުޙައްމަދު ޝާހު. This is the Independence Day parade of the assembled troops of the Maldives National Defence Force. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ ދިވެހިރާއްޖޭގެ ޤައުމީ ކެޑޭޓް ކޯގެ ޕެރޭޑާ ރޫޓް މާޗް. މި ހިނގާލުމުގަ ބައިވެރިވަނީ މަޖީދިއްޔާ ސްކޫލް، އަމީނިއްޔާ ސްކޫލް، އިސްކަންދަރު ސްކޫލް، ޖަމާލުއްދީން ސްކޫލް، ކަލާފާނު ސްކޫލް، ޢިމާދުއްދީން ސްކޫލް، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، ތާޖުއްދީން ސްކޫލް، ހިރިޔާ ސްކޫލް، ޣާޒީ ސްކޫލް، ރެހެންދި ސްކޫލް، ދަރުމަވަންތަ ސްކޫލް އަދި މުޙިއްޔުއްދީން ސްކޫލް. This is the march squad of the Maldives National Cadet Corps. The schools participating in this march squad are Majidiyya School, Aminiya School, Iskandar School, Jamaluddin School, Kalafan School, Imaduddin School, Ahmadiyya International School, Tajuddin School, Hiriya School, Ghazi School, Rehendi School, Dharmavanta School, and Muhyiddin School.